Chapter 3. Καὶ ἐγώ, ἀδέλφοι, οὐκ ἐδυνήθην ὑμῖν λαλῆσαι ὡς πνευματικοῖς, ἀλλ᾽ ὡς σαρκικοῖς, ὡς νήπιοις ἐν Χριστῷ. Γάλα ὑμᾶς ἐπότισα καὶ οὐ βρώμα, οὔπω γὰρ ἐδύνασθε, ἀλλ᾽ οὔτε ἔτι νῦν δυνᾶσθε. Ἔτι γὰρ σαρκικοὶ ἐστε, ὅπου γὰρ ἐν ὑμῖν ζῆλος καὶ ἔρης καὶ δικοστασίαι, οὐκὶ σαρκικοὶ ἐστε, καὶ κατὰ ἀνθρώπων περιπατεῖτε; Ὅταν γὰρ λέγεί τις, ἐγὼ μὴν εἰμι Παυλοῦ, ἕτερος δὲ, ἐγὼ Ἀπολλώου, οὐκὶ σαρκικοὶ ἐστε; Τὶς οὖν ἐστιν Παῦλος; Τὶς δὲ Ἀπόλλως; Ἀλλ᾽ ἡ διάκονοι δι᾽ ὧν ἐπιστεύσατε, καὶ ἕκαστο ὡς ὁ Κύριος ἔδωκεν. Ἐγὼ ἐφωτίωσα, Ἀπόλλως ἐπότισεν, ἀλλ᾽ ὁ Θεὸς ἐύξανεν. Ὥστε οὔτε ὁ φωτιουών ἐστιν τι, οὔτε ὁ ποτιζών, ἀλλ᾽ ὁ αὐξανὼν Θεός. Ὁ φωτιουών δὲ καὶ ὁ ποτιζών ἕν εἰσιν, ἕκαστος δὲ τὸν ἴδιον μισθὸν λήψεται κατὰ τὸν ἴδιον κόπον. Θεοῦ γάρ ἐσμιν συνέργοι Θεοῦ, γεωργίον Θεοῦ οἰκοδομῆ ἐστε. Κατὰ τὴν χάριν τοῦ Θεοῦ τὴν δόθησάν μοι ὡς σοφὸς ἀρχιτεκτὼν θεμέλιον τεθῆκα, ἄλλος δὲ ἐποικοδομεῖ, ἕκαστος δὲ βλέπετο πῶς ἐποικοδομεῖ. Θεμέλιον γὰρ ἄλλον οὐδεὶς δύναται θενεῖ παρὰ τὸν κείμενον, ὅς ἐστιν Ἱεσοὺς Χριστός. Ἐ δέ τις ἐποικοδομεῖ ἐπὶ τὸν θεμέλιον τοῦτον χρῦσον, ἀργύρον, λίθους, τιμίους, ξύλα, κόρτον, καλαμῖν, ἕκαστοῦ τὸ ἔργον φανερὸν γενήσεται· ἡ γὰρ ἡμέρα δηλώσει, ὅτι ἐν πύρι ἀποκαλύπτεται, καὶ ἕκαστοῦ τὸ ἔργον ὁποίων ἐστιν τὸ πῦρ δοκιμασθεί. Ἐ τινος τὸ ἔργον μενεῖ ὁ ἐποικοδομήσιν, μισθὸν λήψεται. Ἐ τινος τὸ ἔργον κατακαήσεται, ζημιωθήσεται αὐτὸς δὲ σωθήσεται, οὐτὸς δὲ ὡς διὰ πυρός. Οὐκ οἴδετε ὅτι ναὸς Θεοῦ ἐστε, καὶ τὸ Πνεῦμα τοῦ Θεοῦ οἰκεῖ ἐν ὑμῖν; Ἐ τις τὸν ναὸν τοῦ Θεοῦ φθείρει, φθείρει τοῦτον ὁ Θεός· ὁ γὰρ ναὸς τοῦ Θεοῦ ἅγιος ἐστιν, οἵτινις ἐστε ὑμεῖς. Μηδείς ἑαυτὸν ἐξαπατάτω. Ἐ τις δοκῇ σόφος, ἐναὶ ἐν ὑμῖν, ἐν τῷ αἰῶνι τούτῳ μόρος γενέσθω, ἵνα γενῆται σόφος. Ἡ γὰρ σοφία τοῦ κόσμου τούτου μορία παρὰ τῷ Θεῷ ἐστιν· γεγράπτει γὰρ, ὁ δρασσόμενος τοὺς σόφους ἐν τῇ πανουργίᾳ αὐτῶν, καὶ πάλιν, Κύριος γινώσκει τοὺς διαλογισμούς τῶν σοφῶν, ὅτι εἰσιν ματαῖοι. Ὥστε μηδείς καυχάσθω ἐν ἀνθρώποις, πάντα γὰρ ὑμῶν ἐστιν, ἦτε Παῦλος ἦτε Ἀπόλλως ἦτε Κηφᾶς ἦτε κόσμος ἦτε ζωή ἦτε θάνατος ἦτε ἑνισθώτα ἦτε μελλόντα, πάντα ὑμῶν ἐστιν· ὑμεῖς δὲ Χριστοῦ, Χριστὸς δὲ Θεοῦ.